สวัสดีค่ะพี่น้องค่ะ พบกับช่องดูดีอินอิงแลนด์ค่ะ เอ้ย ฝนตก ว่าสิไปเก็บผักมากินกับอาหารเที่ยงค่ะ พี่น้อง เดี๋ยวไปเก็บผักกันค่ะ ไปกันเลยค่ะพี่น้องค่ะ ฝนตกค่ะ มื้อนี้ฝนตก แฉะแฉะเปียกๆ พุ้นนะ เดี๋ยวสิไปเบิ่งว่ามีผักอิหยังเป็นตากินแหน่ ว่าจะไปเบิ่งบักแตงค่ะพี่น้อง ทางเก็บผักสลัดก่อน จักนิดนึง กรอบๆ คือสิแซ่บ ไปกินกับอาหารเที่ยงค่ะ เอากะต่ามาใส่นำ เอาอย่างละนิดอย่างละหน่อยดอก บ่เอาหลายดอกค่ะพี่น้องคะ เดี๋ยวมันสิกินบ่หมด เสียดาย นะคะ ในวันที่ฝนตกเป็นจั่งซี้ละค่ะ ดู แฉะแฉะ ถูกฝนก็กำลังงามเลย ผักสลัดก็ได้ เก็บผักไปนำ เว้าไปนำนะคะเนาะ แฮ่งถูกฝนแฮ่งงาม ผักสลัดพี่น้อง พุ้นน่ะ กรอบๆ เลยค่ะ กำลังสิเป็นกอแล้วอันนี้ ฝนก็เริ่มมาแฮงแล้วค่ะพี่น้อง ต้องฟ้าวเก็บ มาเอาเคลกัน คะน้าฝรั่ง คะน้าอิงแลนด์ค่ะ ใบหยิก มีพันธุ์เลียบนำนะคะนั่นน่ะ พันธุ์ออริจินอล กำลังงามเลยค่ะ คะน้าอิงแลนด์ หน้าหนาวนี่ยิ่งจะงามค่ะ ทนหนาว ทนหิมะ โอ้ย อยากเอาลูกฟิกเนาะ ฝนตก เดี๋ยวค่อยมาเอา มีอยู่ค่ะ บักแตงมีอยู่ เสียดาย เดี๋ยวมันสิแก่ก่อนค่ะ น่ะ นี่ล่ะ สิพาพี่น้องปลูก มีอีกอยู่ลูกนึงนี่ โอ้ย โอ้ย ฝนแฮงค่ะ แฮงคัก เข้าบ้านละบาดเนี่ย เดี๋ยวลูกนึง เดี๋ยวตัวสลักมันสิมากินก่อน ตัวทากนะคะ เนี่ยค่ะ ฟ้าว ฝนตกค่ะพี่น้อง ฝนตกอย่างแฮงเลย เปียกหมดแล้วเนี่ย อย่างละนิดอย่างละหน่อยค่ะพี่น้อง โอ้ย หลบฝนก่อน เนี่ยค่ะ พอได้อยู่ดอกเนาะ งามๆ ฝนตก หลบฝนใต้ต้นแอปเปิลกัน เนี่ยล่ะค่ะ อย่างละนิด บักแตงก็กำลังงาม ฝนตกค่ะ มื้อนี้อากาศบ่ดี ตอนแรกว่าสิพามานั่งกินในสวน เบิ่งพี่น้อง ฝนตกแฮงบ่ พุ้นน่ะ เสียงดัง เสียงดังคักค่ะ โอ้ย ต้องฟ้าวหลบเข้ามาข้างใน เข้ามาในบ้านแล้วค่ะพี่น้อง เปียก อันนี้ค่อยสิเด็ดทีหลังดอก เดี๋ยวสิกินบ่ทันบักแตงเนาะ เด็ดแค่นี้ซะก่อน โอ้ย ลืมไปเอาอันสะระแหน่ค่ะ สะระแหน่ ฝนตก เดี๋ยวค่อยไปเอาให้ฝนซาลงก่อนนะคะเนาะ เดี๋ยวเด็ดเอาใบมะระขี้นกไปกินนำ เมนูเด็ดค่ะ ฝนตกอย่างแฮงเลยค่ะ อันนี้อยู่ในห้องกระจกแล้ว ฟ้าวแล่นมา ดอกหอมหอมค่ะ สดชื่น ดูเขาเป็นลูกจิ๋วอะค่ะพี่น้องค่ะ ดูลูกจิ๋ว น่าฮักเลย คาดว่าคงได้กินอยู่ดอก อยากให้พี่น้องเบิ่งต้นเขาพุ้นน่ะ สมบูรณ์ขนาดเลย เป็นพุ่มเลยค่ะ เฮ็ดข้างให้เขา เนี่ยค่ะ ปลูกใส่กระถางงามใดนะคะพี่น้อง สิพาเฮ็ดอันปุ๋ยหมักนั่นล่ะค่ะ อย่างละนิดก็พอเนาะค่ะเนาะ เดี๋ยวมันสิกินบ่หมด อย่างละนิดอย่างละหน่อยค่ะ อันนี้เป็นห้องกระจก กระถินก็มีค่ะ งามๆ เดี๋ยวเด็ดเอาบักพริกจักหน่อยก่อนค่ะ ไปแกล้มนำ พริกสดๆ หอมๆ ดกบ่คะ กำลังงามเลย เขาเต็มต้นเลยน้องเขาอะ ต้นเขาสมบูรณ์ค่ะพี่น้อง ใส่ปุ๋ยหมักเข้าไป ดีขนาดเลยค่ะ เนี่ยค่ะ ลูกเขา สดใสสี ได้มาแล้วก็ล้างเลยค่ะ ให้น้องเขาไปล้าง น้องผัก ตามนี้เลยค่ะ ล้างเสร็จแล้ว ค่ะพี่น้องคะ ตามนี้เลย ไก่ฉีก มาเฮ็ดลาบนะคะ ฉีกไก่เอาไว้ว่าสิเฮ็ดลาบกินกับข้าวแซ่บๆ เนาะค่ะ กับผักในสวน เตรียมเครื่องไว้ละ ใส่หอมญี่ปุ่นค่ะ บ่มีหอมสดไหมค่ะพี่น้องคะ ได้อยู่ดอกเนาะ แทนกันได้อยู่ กลิ่นหอมคือกันค่ะ หั่นก่อน หั่นเครื่องก่อนค่ะ พี่น้องสบายดีกันทุกคนบ่คะ พากันเฮ็ดหยัง เนี่ยค่ะ หั่นผักใส่ก่อน หอม อันนี้สะระแหน่นะคะ นี่ใบมะกรูด เอามาจาก เนี่ยค่ะ มาจากบ้านเฮา แช่แข็งไว้ ช่องฟรีซ หั่นใบมะกรูดใส่น้ำหอมๆ นะคะเนาะ เมนูไก่ฉีกค่ะมื้อนี้ ลาบ เฮ็ดลาบแซ่บๆ กินกับผักนะคะเนาะ ค่ะ นี่แหละค่ะ เตรียมเครื่องก่อน เนี่ยค่ะ หั่นฝอยๆ เนาะ มักใส่ใบมะกรูดหลายๆ ค่ะ มันจะได้แซ่บๆ กินเครื่องเทศหลายๆ มีประโยชน์นะคะ พี่น้องคะ ภูมิต้านทานดีค่ะ เนี่ยนะคะ มักส้มๆ ค่ะ ใส่บักนาว มาค่ะพี่น้อง เฮามาเฮ็ดลาบไก่ฉีกกันค่ะ ใส่น้ำปลาร้าค่ะ นิดนึง อันนี้เป็นผงพิเศษ ผงวิเศษก็ว่าไปค่ะ ใส่นิดนึง ใส่พริกป่นนิดนึงค่ะ แต่ว่าบ่เผ็ดก็บ่แซ่บเนาะ เนี่ยค่ะ ข้าวคั่ว ข้าวคั่วค่ะพี่น้อง หอมๆ คั่วเองนะคะ บีบบักนาวลงไป แซ่บ เปรี้ยวๆ มันจะได้แซ่บๆ ค่ะ กินกับผักอยู่ในสวนสดๆ กรอบๆ ค่ะพี่น้อง คนเลยค่ะ คนเลย คนให้มันเข้ากันค่ะ เดี๋ยวค่อยซิมทีหลัง ลาบไก่ฉีกค่ะ แซ่บๆ พี่น้อง ความพอดี เดี๋ยวเฮาค่อยซิม ว่าเป็นจั่งใดเนาะ ซิมกันเลยค่ะ มันสิเป็นจั่งใด มันสิแซ่บบ่ สิเค็มบ่ หรือว่าสิจาง หรือสิเปรี้ยว บ่เปรี้ยว ใส่ปลาร้านิดนึงเนาะค่ะเนาะ จะได้ถึง นัวๆ มันจะได้นัวๆ เป็นตาแซ่บบ่คะ หน้าตายังบ่ได้ใส่พวกหอมอิหยังลงไปนะคะ คนๆ ให้มันเข้ากัน ใส่หอมเลยค่ะ สูตรนี้เป็นสูตรนายแม่อุดรค่ะ ตั้งแต่สมัยเป็นเด็กน้อย นายแม่อุดรเฮ็ดสู่กินแซ่บแซ่บ ก็เลยติดใจ โดนเติบแล้วค่ะพี่น้อง บ่ได้กิน ก็เลยคิดอยากแหมค่ะ กับข้าวเหนียวฮ้อนๆ ผักหลายๆ เนาะค่ะ คุยเอา คุยเอา แซ่บ สมัยเป็นเด็กน้อยนี่ โอ้ย กินหยังก็แซ่บอีหลีค่ะ มาค่ะ พี่น้องคะ มากินนำกัน ข้าวเหนียวฮ้อนๆ ลาบไก่ฉีกค่ะ กับผักในสวนเนี่ยค่ะ ข้าวเหนียวร้อนๆ มีผักหลายอย่าง ผักสลัด คือพาพี่น้องไปเก็บนะคะ ในสวน แล้วก็แลดีดค่ะ ลูกโตๆ เลย มานำกันค่ะพี่น้อง อันนี้เข้ากันนะคะพี่น้องคะ เข้ากันขนาดเลย ใบมะระขี้นก เป็นตาแซ่บบ่ โอเคเลยค่ะ ครับ ได้ดีค่ะ หวาน ในสวน คำใหญ่ๆ เลย หิวข้าวค่ะ กระเทียม ผักหลายอย่าง จักสิกินอิหยัง บักแตงปลูกเอง ปลอดสาร กินหมดเปลือกได้ แซ่บค่ะ รสชาติจะออกเปรี้ยว มักเปรี้ยวค่ะ แล้วก็นัวปลาร้า บ่ใส่น้ำปลา พอดี บักพริก หอม บักพริก แซ่บค่ะ กินเป็นเมี่ยงค่ะ พันเมี่ยง ใส่กระเทียม ใส่พริก สะระแหน่ ใบสะระแหน่จากสวน แล่นออกไปเอา ฝนตกแฮงค่ะพี่น้อง นะ มาบาดเนี่ย กินเป็นเมี่ยงเนาะ โอ้ ตาสวด หมดคำบ่ พริก สุดยอดพี่น้อง มา มา เอาอีกสักคำก่อน กินเมี่ยง มันแซ่บ กระเทียมลงไป หอมหินเลยค่ะ ใส่เครื่องลงไป มะระ มะระขี้นก เข้ากัน เข้ากันครับ มะระขี้นก แล้วเด็ด หวาน แซ่บขนาดเลยค่ะ เป็นอาหารย้อนยุค ตอนสมัยเด็กๆ ค่ะ ตอนเด็กน้อย แซ่บ นายแม่เฮ็ดสู่กิน เบิ่งสลัด กรอบขนาด แซ่บ ใบมะระพี่น้อง เข้ากันขนาด มากมากค่ะ เป็นคนที่มักกินขมขม ขมกับอัน เนี่ย กับแนวกินนี่แหละค่ะ สุดยอด ฝนตก มื้อนี้อากาศบ่ค่อยเป็นใจ กินกระเทียมนำมีประโยชน์ค่ะ ป้องกันเส้นเลือดฝอยแตก ป้องกันความดัน กินหอมกินกระเทียมดี บำรุงหัวใจ ภูมิต้านทานดีค่ะ กินกระเทียม สิบ่ค่อยเป็นหวัด เพราะว่าเป็นคนที่มักกินกระเทียมกับหอม สังเกตเบิ่งเด้อค่ะ ไผที่บ่มักกินจั่งซี้นะ บ่กินผัก กินกระเทียม กินหอม กินวิตามินซีหลายๆ นี่ จะภูมิต้านทานบ่ค่อยดี สิเป็นหวัดบ่อย แม่นบ่คะ ถูกบ่เนาะค่ะ สุดยอด ค่ะพี่น้อง สงสัยต้อง คือว่าล่ะ ต้องได้ขอลาพี่น้องไปอีกละ มื้อนี้ เดี๋ยวค่อยจะไปกินน้ำก้น หลังจบคลิปค่ะ เดี๋ยวสิยาวเกินไปละ เวลาโหลด โหลดยากค่ะพี่น้อง ค่ะ จั่งใดก็ขอบคุณทุกๆ ซับสไครบ์อีกทีนึงนะคะ พี่น้องคะ ที่เป็นกำลังใจให้กันกดติดตามมา แล้วก็กดไลค์ กดแชร์ กดคอมเมนต์มาให้ ข้อความดีๆ ให้กันค่ะ ขอบคุณหลายๆ ที่ว่าให้กำลังใจที่จะมีแรงได้เฮ็ดคลิปให้พี่น้องได้เบิ่งต่อๆ ไปค่ะ พี่น้องคะ ขอบคุณหลายๆ อีหลี จากใจจริงค่ะ ก็คือว่าจะพยายามแชร์ชีวิตที่อยู่ในอิงแลนด์นี้ให้พี่น้องได้รู้ได้เห็นนะคะ ว่าเป็นจั่งใดนะคะ ค่ะ ถ้าไปเที่ยวก็จะอีกแบบค่ะ จะให้พี่น้องเบิ่งนะคะ ค่ะ ช่วงนี้เป็นช่วงเทศกาลโชว์รถนะคะ อ้ายคำหลายลาวมักกันเฮ็ดงานอดิเรกก็คือเฮ็ดรถอะค่ะ แล้วก็เอารถไปลงโชว์ให้พี่น้องเบิ่ง แชร์ความรู้ค่ะ เป็นกรุ๊ปกันไปเที่ยวกัน แล้วก็เอาไปให้พี่น้องได้เบิ่ง ชาวอิงแลนด์หรือว่าทั่วโลกได้เบิ่งนำนะคะ ขอบคุณหลายๆ ค่ะ ค่อยพ้อกันใหม่มื้อลุนนะคะเนาะ สวัสดีค่ะ บ๊ายบายค่ะ